އަދި އަޅުމެން މުސްލިމުންގެ ކިބާގަ ހުންނަންޖެހޭ އީމާންތެރިކަމުގެ ވާހަކައިގެ ތެރޭގަ، އީމާންތެރިކަން އިތުރުކުރުމަށްޓަކާ އަޅުމެންނަށް ކުރެވޭނެ ކަންތައްތަކެއް ހުންނާނެ. އޭގެ ތެރޭގަ ފުރަތަމަ ކަމަކަށް އަޅުމެން ގަބޫލުކުރަންޖެހޭ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންގެ މި ލައްވާފަވާ ހަށިގަނޑުގެ ތެރޭގަ ލައްވާފަވާ އެންމެހާ ގުނަވަންތައް، އޭގެ ތެރޭގަ ޙިއްސުތައްވެސް ޝާމިލްވެގެންދާ ގޮތުގަ، މި ހުރިހާ ޙިއްސުތަކަކީ އަޅުމެން އެއާމެދު ޒިންމާވާން ޖެހޭނެ ޙިއްސުތަކެއް. މި ނިޢުމަތްތަކަކީ އެއާމެދު އަޅުމެންނާ ސުވާލު ކުރެވޭނެ ނިޢުމަތްތަކެއް. އެހެން އީމާންކަން އިތުރުކުރުމުގެ ވާހަކައިގެ ތެރޭގަ އަޅުމެން ވިސްނާލަން ޖެހޭނެ ކަމަކީ، އަޅުމެންގެ ލޮލުން ކުރެވިދާނެ ކަންތައްތަކާ، އަޅުމެންގެ ދުލުން ކުރެވިދާނެ ކަންތައްތަކާ، އަޅުމެންގެ ކަންފަތުން ކުރެވިދާނެ ކަންތައްތަކާ، އަޅުމެންގެ ހިތުން ކުރެވޭނެ ކަންތައްތަކާ، އަދި ހަމަ އެހެންމެ މުޅި ހަށިގަނޑު ޝާމިލްވެގެން ދާ ގޮތުގަ މުޅި ހަށިގަނޑުން ކުރެވޭނެ ކަންތައްތަކާ، މި ހުރިހާ ކަންތައްތަކާ ވެސް އީމާންކަމާ ގުޅިފަ ހުންނަކަން އެއީ އަޅުމެން ގަބޫލުކުރަން ޖެހޭނެ ކަމެއް. ސަބަބަކީ، އަޅުމެން ލޮލުން ބަލާ ކޮންމެ އެއްޗަކީ ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެންވާ އެއްޗެއްކަމުގަ ވާން ޖެހޭނެ. ހަމައެހެންމެ އަޅުމެން އަޑުއަހާ ކޮންމެ އެހުމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެންވާ އެހުމެއްކަމުގަ ވާން ޖެހޭނެ. އަޅުމެންގެ ދުލުން ބޭރުކުރާ ކޮންމެ ބަހަކީ ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން މި ބިންމަތީގަ ޤާއިމު ކުރުމަށް މަގުފަހިވާ ބަސްތަކެއްކަމުގަ ވާން ޖެހޭނެ. ހަމައެހެންމެ އަޅުމެންގެ ހިތްތަކަށް ގެންނަ ކޮންމެ އެއްޗަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން މި ބިންމަތީގަ ޤާއިމު ކުރުމާ އެކު، އެ އެއްކައުވަންތަކަން ދެމެހެއްޓުމުގެ ޢަޒުމް އާކުރުމަށް ލިބޭ ހިތްވަރެއްކަމުގަ ވާން ޖެހޭ ޢަޒުމެއްކަމުގަ އަޅުމެންގެ ހިތަށް ގެންނަ ކޮންމެ އެއްޗެއް ހަދަން ޖެހޭނެ. އޭރަށް ހަގީގަތުގަ އަޅުމެންގެ އީމާންތެރިކަން ވަރުގަދަ ކުރުމަށް ބާރެއްކަމުގަ ވެގެން ދާނެ. އެ އީމާންތެރިކަން ހަރުދަނާ ކުރުމަށް އަޅުމެންނަށް ކުރެވެން ހުރި ކަންތައްތަކަކީ ކޮބައިކަމާމެދު އިތުރަށް ފުންކޮށް ވިސްނާ ފިކުރު ކުރުމަކީ އެއީ އަޅުމެން ކޮންމެ މުސްލިމަކުމެ ކުރަން ޖެހޭނެ ކަމެއް.